মজা লাগলো। ও হুনো, কত বেচা আছে? এ 1.5 লাখ টেকা, 1.5 লাখ টেকা দিমু। না রে বা, অত দাম অইবো না। আমি 50,000। 50,000 বাকি বেশি দিবে। আচ্ছা, আমার ভাই ওগুলো লিয়ে আসবে না। বন্ধু না, বাইরে আন, বাইরে, আগে মাত্র নাচো না, বাদে ভাই গাই, ভাই, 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 তোমার পুরা ফাইনাল যোগ করবে। গুরু ভাই, ওগুলো আও। বাইরে দেখা, কেন যে নিয়া লাভবান হইছি, কেন লসর কোনো গফু নাই। গাড়ি কেন, বুঝছো না? আর কেন গাড়ি নিবা? আর 10-15 হাজার টেকা তুমি ডেইলি তুমি কেন থাকি ইয়ে করতে পারবা। আমি কেন চালাই না, বুঝছো না? আমি চালাইবার কোনো নাই, আর কেন মাঝখানো বন্ধ, একশো টাইম বন্ধ করতে দিস না, চালাই তো, তুমি কেন কাম বাড়ি গেছে। বন্ধ টাইম একশো টাইম বন্ধ করতে দিস, ফুটিয়া তো কাম বাড়ি গেছে। আমি কেন গাড়ি পুরা ওকে দিয়েছি, পুরা গুড কন্ডিশন গাড়ি। নিজে তুমি, ও, তুমি, না, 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 তাই না, ও, লাইনে বন্ধ দিলা, স্টেজ দিলা। না, হুইন্ডো না, বাথরুম ও তো, তোমার লাখান ড্রাইভার অইলে এক কথা, তুমি চালাই যাই, বন্ধ দিছিল না আমি। তুমি কত হেভি ড্রাইভার, তো লাগে তো। টেবেলা দেখা নেই, আমার শুনো, টেবেলা দেখা না, আমার বুড়ো ভাই ওকে দেখে গিয়া, তোমার টেবেলা। যখন রওয়ান দেখিলাম, কিন্তু টেবেলা আছে, রুজি না আইবে, ইটা লইলেও ডেইলি তুমি 5 থেকে 10 হাজার টেকা মিনিমাম, মানে, ইলেকট্রিক গাড়ি না নিলে? ওই ইলেকট্রিক গাড়ি আর কি, ইঞ্জিনিয়ার গাড়ি, মানে, ইলেকট্রিকও ব্যাটারি লাইনে চলে আর ইঞ্জিনিয়ার চলে। অনেকদিন চালাইতে পারবা আর গাড়ির ইয়ে যখন দেখছো, গাড়ি ঘুরিয়ে রাখতে পারতো, মানে, যা, কিরে চাইতো না। ও পয়সা নোর তো ফাটা খালি কেন, কইলাম আমি নেই, বন্ধ দিলাম, এই তাই দিছিলা তোর লাগিয়া। যা, যা, যা। আর এইভাবে শুনে আমি প্যাকিং করতে হইতে পারি, তোমার লাগি স্পেশাল কথা ওই স্পন্সর কোনটা করলে পারি, তাই না তোর লাগিয়া। এটাও না, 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 আমার গাড়ি সুন্দর লাগছে, আমার হুরু ভাই ওগুলো লই আয়। এটাও তো হে, কিবা, হে আইতে করে কান্দিছিল, আমি আনছি না। আচ্ছা, তো নিয়ে যাও, যাও। যাই, হ্যাঁ। কে কাছে যাই? তুমি কারবার লাগাইতে পারি, কোনো কি জন্য তারে লগাইতে পারি, তো এখানে কোনো দিন খরচ দিয়েছে, কোনো ব্যাংকে নেই, নাই এখানে গাড়ি এখানে। এখানে কিতা, কারণ নাই গিয়ে, বন্ধ দিয়ে ফুটাই গিয়ে আমার ব্যাগ লস করাইছে। কিন্তু ইয়ে করে ইয়া বাইক গেছে বন্ধ, ইয়া বাইক গেছে, আর আমি গেছি বিরিয়ানি এখন চেকিং করে তুই আজকে যেসব কিরকম করে গোলাপ লাগাই লাগবে আনলে। দুদিন গাড়ি সুন্দর না আইছে। আবার আমার ঘর থেকে গুতলা থেকে তুলে নিয়ে আই। আচ্ছা, আচ্ছা, তোর তো, ও, ওখান। আরে, বাদি যাইও তুই। ও, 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 এটা না, এটা কিতা? ওটা, ওটা, এটা, এটা, ও, কোন? এটা তোমার চুরি আছে, এটা কোন তারা? তোমার কোনো, তোমার না, সুন্দর তুমি এর না, এই বাতি এর না, এগুলো গিয়া, ইন্ডিকেটর, ইন্ডিকেটর আছে, এগুলো সাইডে ইন্ডিকেটর, এটা গাড়ি এগুলো চায় না করে গিয়া। যা, আমি আরে বাবা, রে বাবা, আমি এটা জোর চালাইছি কেন? বাংলাদেশ আমিও কি চালাই? বাংলাদেশ চালাই, বাংলাদেশ এদিকে না, এখানে পুরো বেশ। ইন্ডিয়ার মানে এক পিস মাল আছে আর মানে বর্তমানে না। পিস হয়তো পাইতে না, খুব করিয়া। এটা লাভ না, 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 জানলে তুমি গাড়ি দিতে পারবে না। আচ্ছা, আচ্ছা, সুরা কম দাম কও, 50 হাজার দিন। 50 না, যাবে তুমি 1 লাখ টাকা দিয়ে দাও। আচ্ছা, 1 লাখ দিন। 1 লাখ টাকা দিয়ে দাও। ওই 1 লাখ টাকা দেন। চেক দিন না, জমা দিন। কম আছে তো। না, আর ভিতরে ওয়াল, ভিতরে ওয়াল। 80 হাজার দিন। আচ্ছা, 80 হাজার দিন। ভিতরে ওয়াল দাঁড়াই। ও মালিক, ও জায়গা ভাই, না, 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 জায়গা কি তারে বা? ও জায়গা ভাই, এই যে, এখানে লোক ভুল করে দিয়েছে। সরাসরি এটা খাম আছে, যা খোঁজে নেন এরা। মোর বাইরে এটা কিতা হারাইছো রে বা? 2 হাজার টাকার কাম করলে কেন পুরা, পুরা না, তুমি 2 হাজার দিবা, আমি লাগি 1 লাখ দিমু, 80 কইলাম, 1 লাখ দিমু। চা বানানোর ভিতরে দিমু আর অন্য ইয়ে করলে, না, বেশ না, সে 500 টাকা হইলে কেন কম করে দিবি। আচ্ছা, আচ্ছা, ওরা দাও, ওকে, আর পয়সা গেলে কি অনলাইন দেয় না? অনলাইন দেয় কে সিধা? অনলাইন নিবো, বাড়ি গিয়া, এটা একটু বেচাইও না। এই তো গাড়ি নিয়ে যাইছো, আমি গাড়ি কেন? মানে এখানে স্টার্ট হবে না। আচ্ছা, বাচ্চা, তুমি কি দাও? আসলে গাড়ি তুলে না, 1 লাখ টাকা স্টার্ট হয় না। স্টার্ট হয় না, কেন? আমি রে বাজি। তোমারও হয় না আমি। এখানে স্টার্ট হয় না, এখানে তুমি তো আর ভাই, কেরেঙ্গা আনা লাগবে। কেরেঙ্গা যদি এই বাড়িতে আমার হাতে তুলি, তোমার কাগজ তোমার না, ট্রান্সফার হয়ে যায়। ওই মানে গাড়ি লাগালে লুয়া দেয়, ভাই, নিয়ম। কাগজ তোমার নামে, কাগজ তোমার নামে লেখি আনি, আর নিলে না। কাগজ, কাগজ। দেখবো চাই রুজি কত ভালো। মানুষ এখন পয়সা আনে। এখানে উঠে যাবো। আচ্ছা, ঠিক আছে, চল রে। কেন উঠলে কি যাবো? না তো, সিট করে চলে দিলাম, এই যে। চল, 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 চল। কাগজ তো তোমার নামে রেখে দিয়েছি, তুই আর ফাজিল মাঝে খাওয়া দিন না। গাড়ি তুমি আগে লেখে লইছো, এই তো আমি কোনটা জানি না। তুমি এখন, কাগজ তোমার নামে তুমি ক্যান্সার করেছি। ও, চাচা, ও, ভাই, মাফ করো। আমরা গাড়ি যেখান আছে আমার যেন, ওখান বেচিয়া, দগিয়া ওখানে কাম করাই নদী। না, ঢুকছে, কোনো করে ভাঙ মারলে। না, ভাই। না, শেষ করো। না, ভাই, তুই একটু, একদিন তো তোরে কইছিল, ইয়া, আমার ওই অ্যাক্সিডেন্ট করেছে, না, টাকা দেবো, আচ্ছা। ওটা, ওটা, তুই হুরু ভাই হইয়া, বড় ভাই, জুড়ো লগর ভাই হইয়া, ইটা হয়, দেখি তাই, তুই কি কিতা বেমার? ও, বেচা যাইবো, বাবা, লাভ হইবো, বাবা। বাবা, লাভ। তুই খালি উঠিয়া বড় দিন, নি, কেনে চাপাইতে রে? কথা মানে আর লইবা নি ওটা। বেলে আমি দে। লইবা নি ওটা। বেচতাম, বেচতাম, বেচতাম। ইখান গাড়ি লইয়া লস খাওয়াইছে। মিঠাই না শিখাই ওকে আমরারে লস। এ সব করতো তুই। মিঠাই রে। তুই এ না, এখানে বলা না, ভিতরে তো বিল্ডিং। গান দে। এটা দেখছো নি কি যাচ্ছি আন? এক তিলে সাইন মারছে, টেকা দিলে ইস্যু। বাদে ভিতরে খাইছে, বেটা বাগিছি। তোমার বেটাইন্তে ওগুলা দিয়া যাইব। দিয়া আইলে আমারে মনে করিও না, আমি ও যে গুয়াহাটির লুয়াত। হ্যাঁ, কাকা যে গুজে না। আইলে ঘুরে বলবো। তুই তো অনলাইনে কি এমন ওখানে আছে নি, দেখিস। যদি ভাই, তে তো ওটার কাছ থেকে কমে লইয়া বেশি দি বেচিয়া বিলে নাই। ইয়ো, তুই না ভাই, তুমি না যাই নি কাকা। ওই, কত ইটা আছে? হ্যাঁ, পয়সা নাই, একবারে কম। ইচ্ছা হয় না। ইয়া, তুই গেলে ইন্দের। তুই দূর আইবা, ঠিক আছে। আর তারা ইটা কি জ্বালা? তার তুই পয়সা না, দিয়ে দিবা। ও, সারা দি গলা, যখন আইতো না। আমি দেখাইছি, মানে, ওই দেখো, স্কেলেটন। ওই দেখো, স্কেলেটন। ভাঙ্গে যাচ্ছে, আমি ব্যাটারি তো ব্যাটারি লাগিয়ে দিলেন। কত লাগিয়ে দিলেন? পাতুকু দিয়ে দিল। তোমার থেকে আমি লইয়া নিতাম 50 দিয়ে। ওই দেখো, ওই দেখো, লাগিয়ে আছে। আর আমি ইনস্টলমেন্ট দিয়ে এখন লইলে নি। আচ্ছা, যা ভাই, দেখো, এই যে, দেখো, কি লেখা দি। ওই দেখো, চাবি। ওই দেখো, চাবি। হ্যাঁ, বেটা। তুই যা বন্ধ আসলো, 1 বছর থাকি, ওই দেখো, দিল মিটি লাগিয়া আছে। এখানে স্টার্ট দিন কিলা দেখাই আমি তোমার। ও, ওলা, উবাইয়া চালাইবে তুই। ই, অত দরকার নি, 50 দিল, ইয়ারে বা আমি উবাইয়া চালাইতাম। তিরা, তিরা, ওই যে, দরকার আগে দিলাও। আচ্ছা, তো তুমি দিলাও, 40 দিলাও। এখানে 10 দিমু, অইলে দেও নাই। না, না, 10 না, 10 দিতা না, এখন মাত্র 8000 দিমু। না, না, 10 দিলাও। 8 দিমু। না, না, 10 দিলাও। ওই দেখো রে বা, চাকা একটু ভালা না, চাকা উঠে থাকে, দেখি যায়। দেও না। সকালে ওই, ও গিয়া। আমার খালি ফুটি। এই দেখো, টায়ার টুয়ার কিনা লইয়া শেষ। ও গো, স্প্রিং স্প্রিং লাগাই আছে। স্প্রিং। ও দেখো, স্টার্ট হলো। ও, তারে দেখো। ও, বুঝবে, ও, বুঝবে। ও, না, ড্রাইভার তোরে দেখতে দেখা যায়। ও, তুমি তোমার ওখান চালাও, আমি যাই আর কি। না, না, যা, আটু বলা দিলাও, জলদি দিলাও। হ্যাঁ? ও, ফোন পে দিলাও। তো ফোন পে দিমু, আমার মোবাইল চার্জও লাগাই। ইটা দিও। ও, গাড়ি তোমার নামে করিয়া। এখন নিয়া দিলেই আমার বাড়ি। কি? আমরা তোমার দিল বেশি। 10 দিমু আমার বাড়ি। ওটা পয়সা দিলা। পয়সা দিলা, ও, আও তোমার লগে ছিলাম। ইটা লইতাম নি, বিলে আবার হইতে পারে, বিলে দিলা। দেখতে তো খুব সুবিধা মারের না, না, নাক দুগু তাও আছে। তে লইলে, যেটা বাতো আছে। ওখানে লান বেশি লইমু। ও তো, পয়সা বাদে দিও তুমি, এখন কে তোমার কাছে যায়। ও তো, আর কেন নিয়া দিতে পারতে না নি? ও, নিয়া দিলে মু, কেরাং দি গান স্টার্ট হই। কেনে? আরে, চাবি ওকে ভুলে গেছো, চলে গেছো। চাবি, চাবি ভাঙবো না। তার কত? তার কাটি এখানে স্টার্ট লই পুরি। কেনে লইছো না? তুমি কারেন্ট দিকে স্টার্ট দিতে। কেনে তোমার ব্যাটারি লাগাও না? Battery current. বুঝতে পারছি তো, আমারে সারা এনে গলাত লাগাইতে 8000 টাকা। ব্যাটারি। তে আর আমি লইতাম না। তার নামে দস্তখত দিয়া আছি, লিখে দিয়া আছি। আর বেটা, আমি লইতাম না। পুরো বাসে গাইস। ও ভাই, ওই। আচ্ছা, আচ্ছা, নিমু, নিমু, নিমু। নেওয়া লাগবো। আচ্ছা, 10 দিমু যা। আর 10 না, ব্যাটারি তো ঘুরতে 60 টাকা হইতো না। তো তুই ব্যাটারি ধরে নি আমার। দিয়া তো, কালকে ব্যাটারি দিয়ে আমার বাড়ি থেকে নিতে হবে আর পুরা 49 দিয়ে, পুরা 49 দিয়ে কথা। ব্যাটারি আপনি ও, যা, তোরে 1 লাখ দিমু। আমার বাড়ি নিয়ে দিস। ও, দেওয়া দিস, 1 লাখ দিস। না, 1 লাখ দিমু। 1 লাখ, 1 লাখ। ফোন পে কি, ক্যাশ 50 দিয়ে দাও। আমার বাড়িতে আয় লাগবে। চুপ, চুপ।